จริญสุขเจริญพร ยินดีต้อนรับสู่ติ๊กต็อกไลฟ์ในช่วงบ่าย 2 บ่าย 2 นะครับ บ่าย 2 กว่าๆ เด้อพี่น้อง มาพบกับอาตมาที่เขาบ่าย 3 แล้วล่ะ ฝนตกพี่น้อง ทางใดฝนตกแน่ วันนี้ฝนตก ฝนตกก็เย็นชุ่มฉ่ำนะ ฝนตกก็เย็น เย็นดีนะ ฝนตกก็เย็นดี อากาศก็เย็นดี ยินดีต้อนรับเด้อ ญาติโยมผู้ที่ติดตามทุกท่านทุกคน ขอเจริญพร เจริญสุขมายังคณะบรรดาญาติโยม มื้อนี้ก็ตรงกับวันที่ 29 กันยายน พุทธศักราช 2568 เป็นวันแรมนะครับ 7 ค่ำ มื้ออื่นก็ 8 ค่ำนะครับ วันที่ 30 8 ค่ำ กะนำธรรมะมาฝากตัดวิบากกรรมเวร เมื่อจิตใจสงบเย็นเป็นนิพพานแน่นอนโยม มื้อนี้มีคำกลอนสุภาษิตอีสานมาเว้าให้ฟังนะครับ เป็นคำกลอนอีสาน เพิ่นบอกว่า สุทธัสสัง วัชชะมัญเญสัง อัตตโน ปะนะ ทุสสะสัง ซึ่งแปลความว่า อันว่าวัชชะโทษฮ้ายในกายของคนอื่น แม่นสิมีแต่น้อยๆ ประจักษ์แจ้งแก่เฮาแท้นา ส่วนว่าโทโสฮ้ายในโต แม่นมีมากก็ตามถ้อน หากบ่เห็นดีๆ ปานด้ามว่าบ่มี นั่นเด้ ตีความหมายเอาเด้อนะ ในภาษาสุภาษิตคำกลอนอีสานนะครับ ที่นำมาเว้าให้ฟังกับเรื่องของพระไตรปิฎก ไปฟังกันต่อนะครับ ในช่วงบ่ายๆ นะ ฟังกันต่อในช่วงบ่ายๆ ช่วงบ่ายโมงจังซี้เนาะ ฟังกันต่อ ไปถึงหน้า 292 โยม สัมปันนสูตรนะครับ สัมปันนสูตร พระพุทธเจ้าเพิ่นตรัสไว้ในข้อ 292 นี่ว่า ดูกราภิกษุทั้งหลาย เธอทั้งหลายจงเป็นผู้มีศีลสมบูรณ์ มีปาฏิโมกข์สมบูรณ์ สำรวมแล้วด้วยปาฏิโมกข์สังวร เพิ่นว่า ถึงพร้อมด้วยอาจาระและโคจร มีปกติเห็นภัยในโทษมีประมาณน้อย สมาทานศึกษาอยู่ในสิกขาบททั้งหลายเถิด อันนี้คือคำของพุทธเจ้าเพิ่นตรัสสอนภิกษุทั้งหลาย แล้วเพิ่นก็สอนไปเรื่อยๆ ตรัสสอนไปเรื่อยๆ ดูก่อนภิกษุทั้งหลาย เมื่อเธอทั้งหลายมีศีลสมบูรณ์ มีปกติปาฏิโมกข์สมบูรณ์ สำรวมแล้วด้วยปาฏิโมกขสังวร ถึงพร้อมด้วยอาจาระและกะโคจร มีปกติเห็นภัยในโทษอันมีประมาณน้อย สมาทานศึกษาอยู่ในสิกขาบททั้งหลายทั้งปวง สิมีกิจอิหยังที่เธอทั้งหลายพึงกระทำให้ยิ่งขึ้นไปกว่านี้ เพิ่นว่า บ่มีเด้ กิจอื่นก็บ่มี เพิ่นว่าซั่น ดูก่อนภิกษุทั้งหลาย ถ้าแม่นอภิชฌา พยาบาท ถีนมิทธะ อุทธัจจะ กุกุจจะเนี่ย ของภิกษุผู้เที่ยวไปอยู่เป็นธรรมชาติปราศไปแล้ว อันภิกษุผู้เที่ยวไปอยู่ละ ผู้เที่ยวไปอยู่เนี่ย ละวิจิกิจฉาได้แล้ว ปรารถนาปรารภความเพียรบ่ย่อหย่อน ตั้งสติไว้มั่น บ่หลงบ่ลืม กายระงับแล้ว บ่ระส่ำระสาย ตั้งจิตมั่น มีอารมณ์เป็นอันเดียว ภิกษุผู้นั้น ภิกษุผู้เที่ยวไปอยู่จังซี่ เพิ่นบอกว่า พุทธเจ้าเพิ่นกล่าวว่าเป็นผู้มีความเพียร มีโอตตัปปะ ปรารภความเพียร มีใจเด็ดเดี่ยวตลอดกาลนานเป็นนิจ เพิ่นยกย่องเด้ พุทธเจ้าเพิ่นยกย่องจังซั่น ดูก่อนภิกษุทั้งหลายเอ้ย เพิ่นว่า คันแม่นอภิชฌา พยาบาท ถีนมิทธะ อุทธัจจะ กุกุจจะ ของภิกษุผู้ยืนอยู่เป็นธรรมชาติปราศไปแล้วเนี่ย ถ้าแม่นอภิชฌา พยาบาท ถีนมิทธะ อุทธัจจะ กุกุจจะ ของภิกษุผู้นั่งอยู่เป็นธรรมชาติปราศไปแล้วเนี่ย ถ้าแม่นว่าอภิชฌา พยาบาท ถีนมิทธะ อุทธัจจะ กุกุจจะ ของภิกษุผู้นอนอยู่ ตื่นอยู่ เป็นธรรมชาติปราศไปแล้ว อันภิกษุผู้นอนอยู่ตื่นอยู่ ละวิจิกิจฉาได้แล้ว ปรารภความเพียร บ่ย่อหย่อน ตั้งสติไว้มั่น บ่หลงบ่ลืม กายก็ระงับดีแล้ว บ่ระส่ำระสาย ตั้งจิตไว้มั่น มีอารมณ์เดียว มีอารมณ์อันเดียว เพิ่นบอกว่า ตื่นอยู่ เป็นอยู่แล้วจังซี่เนี่ย เฮาตถาคตเนี่ย พระสัมมาพุทธเจ้ากล่าวว่าเป็นผู้มีความเพียร ภิกษุผู้นี้เป็นผู้มีความเพียร เป็นผู้มีโอตตัปปะ เกรงกลัวต่อบาป ปรารภความเพียรขยันนะครับ เฮ็ดอยู่สม่ำเสมอ มีใจเด็ดเดี่ยวเด็ดขาด มีใจตั้งอยู่ในสัจจะนะครับ ตั้งอยู่ในสัจจะตลอดกาลเป็นนิจ นี่เห็นบ่ เข้ามาก็เว้าให้ฟังเลยเนาะ ยังบ่ทันได้ทักทาย ผู้ใดเข้ามาก็ทักทาย นมัสการ สาธุก็ได้ คอมเมนต์เข้ามา นมัสการนะ เห็นพระพุทธรูปบ่นี่โยม เนี่ย พุทธรูปพระเจ้ามรกต เนี่ย พระเจ้ามรกต พอดีอาตมาไว้เทิงฮ้านพระ ที่มาเอาหิ้งพระ เอาน้ำไปตั้งไว้ หนูไปแล่นตำนี่พุ้น อาตมาว่า ตกลงเศียรหักหน่อยหนึ่ง บ่ทันได้ต่อ เนี่ย ยังบูชาเพิ่นอยู่ ยังเสียดายเพิ่น แต่ว่าแขนขายังเบิด แต่ว่าเศียรหักหน่อยหนึ่ง บ่เป็นหยังดอก อยู่ในห้องอาตมา เนี่ย พระเจ้ามรกต ความหมายเนี่ย ก็สามารถเพ่งกสิณได้คือกันนะ เพ่งกสิณได้ หรือพระประจำวันเกิด อันใดก็ได้โยม ที่เฮาไปเอาเป็นอารมณ์เดียวนะ ให้เพ่งเป็นอารมณ์เดียวนะครับ ให้มีองค์พระประมาณนี้นะครับ อันนี้คือปางสมาธิครับ เข้ามาแล้วก็ทักทายเด้อ คุณญาติคุณโยม โยมพ่อโยมแม่ทุกผู้ทุกคน สุภาษิตคำโค้งอีสาน สุภาษิตเพิ่นบอกว่า อะกะตัง ทุกกะตัง ไสยโย เพิ่นบอกว่า ถึงแปลความว่า ทุกกะตัง อันว่าความผางฮ้าย คันแปลความไทยก็ว่ากรรมชั่วนั่นล่ะ อันว่าผางขางฮ้ายเนี่ย อันว่ากรรมผางฮ้าย แปลเป็นไทยเพิ่นว่ากรรมชั่ว อะกะตัง แม่นบ่ทำท่อก้อย เสยโย เลยโยแท้ประเสริฐดี เนี่ย อันเรื่องกรรมนี่แม่นบ่ทำท่อก้อย มันเลยแท้ประเสริฐดี แม่นเป็นกรรมน้อยกรรมใหญ่ก็ตาม คันเฮาบ่เฮ็ดบ่ทำน่ะ มันก็เป็นสิ่งประเสริฐนะ พุทธเจ้าเพิ่นว่าจังซั่น ในคำโค้งสุภาษิตเนาะ อันนี้เขาเรื่องของกรรมเด้อ ฝากให้คิดไปเรื่อยๆ ไผที่เข้ามาแล้วก็ทักทายโยมพ่อโยมแม่ เจริญสุขเจริญพรเด้อ ญาติโยมผู้มีศีลมีธรรม มื้ออื่นก็วันพระ วันพระก็ตั้งจิตตั้งใจมารักษาศีลสมาทานศีล อันเว้าเรื่องศีลนี่มายามใดก็ได้ดอก ขอยามใดก็ได้ ขอให้เฮาตั้งจิตตั้งใจ บ่ได้เกี่ยวกับเวลาดอก บ่กำหนดกฎเกณฑ์ ว่างเวลาใด พร้อมเวลาใดก็มาเวลานั้น คนมีธรรมะนี่มันบ่ได้ คันคนมีศีลมีธรรมะมันบ่ได้กำหนดกฎเกณฑ์เวลาเด้ ว่างเวลาใด พร้อมเวลาใด พุทธเจ้าว่า เฮ็ดได้เบิด งานการบ้านซองหยังคือกันล่ะ คันเฮาว่างเฮาก็เฮ็ด เฮาบ่ว่างเฮาก็นอน กินแล้วก็นอน กินแล้วก็เอียง เที่ยงแล้วก็กิน กินแล้วก็เอียง เที่ยงแล้วก็นอน คันแม่นพระฉันแล้วก็เอน เพลแล้วก็นอน คันโยมก็กินแล้วก็เอียง เอียงเข้าอู่ เอียงเข้าบ่อนเข้าหยังแน่น่ะ เขาเอิ้นว่าเอียงเข้าไปสู่เตียง พอตื่นขึ้นมาเที่ยงแล้วก็กินแล้วก็นอนต่อ เห็นบ่ มันเป็นจังซั่น มันก็บ่ต่างกัน ฉะนั้นตั้งจิตตั้งใจสมาทานศีล สมาทาน รักษาศีล สมาทานด้วยตนเองนั่นล่ะ ศีลบ่ได้อยู่กับพระ พากัน คันพระบ่พานำก็บ่อยากเอาศีล บ่อยากรับ บ่อยากมีศีล บ่อยากนี่ ตัวเองถือศีลบ่ได้ บ่รู้จักว่าศีลอยู่ไส มาจำศีลทุกปี ทุกปี แต่ว่าบ่ฮู้ว่าศีลอยู่ไส พ่อแม่พี่น้องเอ้ย ศีลอยู่กับเจ้าของยังบ่ฮู้เลย ไปขอแต่นำพระ พระเพิ่นบ่มีศีลให้ดอกโยม พากันทำวัตรสวดมนต์สมาทานเอาเอง รักษาเอาเองเด้อ เพิ่นว่า อยากมีโชคแสวงหา อยากมีวาสนาก็กระทำเอา เฮ็ดเอา ลงมือเอา ก็พากัน คันบ่ได้ศีลนำพระ ก็บ่อยาก ก็ว่ามันบ่ขลัง ว่ามันบ่แม่น เพิ่นว่า โอ้ย ข้อยละนายกับผู้เฒ่า เว้าจั่งใดก็คือเก่า สอนจั่งใดก็คือเก่า เขาเอิ้นผู้เฒ่าหูไว ผู้เฒ่าบ่ฟังความลูกความเต้า ผีเป้าจกคิดทับนะ ฉะนั้นการที่เรามาสมาทานศีล การที่เรารักษาศีล มันไม่ได้อยู่เครื่องประดับ ศีลของคน อาภรณ์ของคนไม่ได้อยู่เครื่องประดับ ศีลคืออาภรณ์ ศีลเปรียบเสมือนอาภรณ์ที่บริสุทธิ์ ทำไมเขาให้เราใส่เสื้อขาว ชุดขาว เพราะว่านั่นแหละเปรียบเสมือนกับอาภรณ์ที่มันขาวสะอาด เปรียบเสมือนฝ้าย ดอกฝ้ายที่มันขาวสะอาดบริสุทธิ์ มองไปแล้วมันสะอาดตา ไม่มีสิ่งเปรอะเปื้อน ไม่มีสิ่งเปรอะเปื้อน ไม่มีสิ่งที่มันจะไปก่อให้สะดุดตาอย่างใดอย่างหนึ่ง ฉะนั้นมาจำศีลอย่าไปพกวัตถุมงคล อย่าไปแขวนพระ อย่าไปแขวนสร้อย อย่าไปใส่เครื่องประดับในกาย อาตมาบอกหลายครั้งมันไม่ได้ศีล มันก็ผิดศีลสิ เอาเครื่องประดับมา เอาสร้อยมาใส่ เอานาฬิกามาใส่ เอาลูกประคำมาคล้องคอ เอาลูกประคำมาคล้องคอ มันบ่แม่นว่าสิให้ขลังเด้ ลูกประคำเขาไว้แต่ภาวนา เอา เว้าง่ายๆ เนาะ คันย้านผีบ่ต้องมาจำศีลดอกโยม เอาความบริสุทธิ์มีบ่ แสดงว่าบ่บริสุทธิ์เด้ มาจำศีลก็แขวนพระ พกพระมา พกลูกประคำมา แขวนคอบ่ลงโกงเกง ใส่น้ำขอกน้ำแขนประดับเต็มไปเบิด เอาความสวยความงามโดยชุดขาว ใส่ชุดขาวให้เขาฮู้ว่าเจ้าของเนี่ยเป็นผู้มีศีล มันไม่ได้อยู่ที่อาภรณ์ มันอยู่ที่ตัวคน บ่แม่นมาจำศีลทาปากแดงอ่องตอง ทาแป้ง ทาผัดหน้า โอ้ย มันเคยแม่นติ ไม่ต้องไปแต่งตัว ไม่ต้องไปทาลิปสติก บ่ต้องไปทาปากแดง บ่ต้องไปผัดหน้าผัดตามาจำศีลนั่น บ่ต้องมีเครื่องหอมลูบไล้ ให้มาปกติ อาบน้ำชำระกายธรรมดา ให้มาปกติ บอกประจำ บอกทุกครั้งทุกเทื่อ ศีลมันบ่แม่นอยู่ที่เครื่องประดับ บ่แม่นอยู่ที่การแต่งตัว บ่แม่นอยู่ที่ลิปสติก ศีลมันอยู่ที่ตัวบุคคลเฮาถือได้บ่ได้นะ บ่ต้องไปใส่เครื่องฉาบทา อาตมาสิบอกให้ฟัง ฟังแหน่ ผู้เฒ่านั่น มันบ่ได้อยู่เครื่องฉาบทา บ่ได้อยู่แป้ง บ่ได้อยู่ที่ครีม บ่ได้อยู่ที่น้ำหบน้ำหอม มันอยู่ที่การปฏิบัติของเฮา ศีลเนี่ย มันสิเป็นกุณสุทนทา มันเป็นกลิ่นสุคนธา อยู่ไสก็หอม บ่อยู่ทวนลมก็หอม แม่นแล้ว มาจำศีลไปกินเหล้า ย่างสาคนก็เหม็นเหล้า กุ้มฟ้ากุ้มหมอก เหม็นเหล้า ออกจากศีลไปก็ไปเป๊กเหล้า โอ้ย มาจำศีลเอาหยัง แทนที่จะได้บุญก็ได้บาปตัวนี้ อย่าลืมเด้อ หมู่เจ้าอย่าว่าหมู่เจ้าสิไปสวรรค์เถาะ แม้แต่ผู้เว้าก็บ่ได้ไปสวรรค์ดอก อาตมาก็ตกนรกคือกันล่ะ เป็นหยังตกนรก บาปกรรมที่ทำไว้ตั้งแต่อดีตตอนที่เป็นคฤหัสถ์ญาติโยม ฆ่าสัตว์ตัดชีวิตบ่รู้จักกี่ตนกี่ล้านตัว เห็นบ่ มันย้อนระลึกไปเนี่ย อย่าไปคิดว่าบวชเป็นพระแล้วสิพ้นจากนรก สิพ้นจากกรรมจากเวร บ่มีทาง ตกเบิด ผู้เว้าก็ตกเนี่ย อาตมาอยู่นี่ก็ตก ตกนรกคือกัน แต่ว่าสิตกขุมจักขุมบ่รู้เด้ ผู้ใดบาปหลายก็ตกหลายขุมเด้ นรกมันมีเท่าไหร่ 320 ขุม ในพระไตรปิฎกอะ 320 ขุม รวมทั้งขุมใหญ่ขุมเล็ก แยกออกไปอีก แตกแขนงไปอีก ผู้ใดมีกรรมหนักก็ไปอยู่ 120 ขุมล่ะ 320 ขุมล่ะ ผู้ใดมีกรรมน้อยก็อยู่แค่ 50 ขุม ก็พ้นจากนรกก็ไปสวรรค์ ไปเป็นเทวดา เป็นเทพบุตรพุ้นตั๊ว แม่นบ่ล่ะ ฉะนั้นสมาทานศีลมันต้องตั้งจิตตั้งใจให้มันแน่วแน่ บ่แม่นเอาเครื่องประดับ เอาเครื่องอาภรณ์เป็นประทัดฐานเด้ มันบ่แม่นเด้ จำศีลน่ะ บ่ให้มีหยังเด้ ร่างกายนี่มันบ่ได้ชำระ มันเหม็นบ่ มันเหม็น มันไปเป็นของปฏิกูล เหงื่อออกทุกมื้อ เหงื่อไคลไหลย้อย ทำงานทำการ ต้องชำระร่างกายตลอด โดยเฉพาะผู้หญิง ต้องชำระร่างกาย บ่ต้องไปใส่เครื่องสุคนธา คันมาสมาทานศีล บ่ต้องไปทาปากแดง บ่ต้องไปผัดหน้าผัดหน้าดอก บ่ได้ไปหาผัวเด้ มาจำศีลเด้ อาตมาสิบอกทุกคนเลยเด้ ผู้ใดฟังอยู่เนี่ย ทุกคนเลย ไปจำศีลเนี่ย บ่แม่นว่าจะไปผัดหน้าทาแป้งทาลิปสติก บ่แม่นเด้ มันบ่ถูก มันผิดศีล มาลาน่ะ บ่เห็นติข้อมาลาเขาห้ามหยังแหน่ อ่านหนังสือออกบ่หมู่เจ้า บอกกันทุกศีล บอกกันทุกครั้งทุกเทื่อเลย เห็นบ่ ให้มันเอามาแต่ตัวเปล่าๆ นี่นะ ธรรมดา บ่ต้องเอาลิปสติกวางไว้เด้ ของหมู่นั้น เครื่องสำออกสำอางหมู่นั้น จะบ่ต้องพกมา ไปจำศีล ไปถือศีล ไปพกเครื่องสำอางมาผัดหน้าผัดตา สิมาแต่งให้ผู้ใดเบิ่งอยู่นี่ มันบ่แม่นมาเที่ยวเซเว่นเด้ มาวัด บ่แม่นโลตัสเด้ บ่มีผู้บ่าวเด้ บ่แม่นตลาดนัดเด้ เจ้าสิมาแต่งตัวทาปากแดง ย่างเสิดหน้าเสิดหลัง บ่แม่นเด้ คิดดีๆ เด้ คันอาตมาเว้าผิดติ เว้าถูกบ่นี่ การไปจำศีลบ่แม่นว่าไปย่างตลาดนัดเด้ บ่แม่นว่าสิไปโชว์หุ่นโชว์ร่างกายให้คนเบิ่งเด้ บ่แม่นเด้ เขามารักษาศีล เขามาด้วยความสำรวม เรามาเนี่ย ก้าวเข้ามาเราต้องสำรวม หนึ่ง วาจา สอง กิริยามารยาท สาม กาย น้อมจิตน้อมใจให้เห็นพระรัตนตรัยเท่านั้น การพูดการจา การเว้า การหยัง เคารพนอบน้อม ย่างก็ต้องอ่อนน้อมถ่อมตนต่อผู้หลักผู้ใหญ่ ผู้มาจำศีล ผู้เฒ่าก็ต้องให้เกียรติ บ่แม่นว่าเห็นผู้เฒ่าข้ามเลยเด้ บ่ได้เด้ นั่นบ่แม่นศีลเด้ อาจาระนั่น อาจาระพวกเจ้าย่าง พวกเจ้าเดิน มันบ่แม่นเด้ อยากสิขวมหัวก็ขวมไปเลย ขนาดอาตมาเป็นพระยังบ่กล้าย่างไปเทิงหัวผู้เฒ่าเลย บางครั้งบางเทื่อต้องไปอยู่ทั้งเท้าทั้งตีนเพิ่น ขนาดเป็นพระเด้ อันนั้นคือยกคุณของผู้เฒ่าผู้แก่ไว้ เพิ่นเกิดก่อน เพิ่นเห็นน้ำร้อน เพิ่นอาบน้ำร้อนก่อนเฮา เฮาเป็นพระก็จริง แต่ว่าเฮาต้องมีความเคารพผู้เฒ่า ผู้เฒ่าก็คือผู้เฒ่านะ ผู้เพิ่นประสบชีวิตมาก่อนเฮา ร้อนหนาวสินะ แต่ความรู้ความสามารถเพิ่นบ่มีเท่าเฮาดอก แต่ว่าก็เฮาก็ไว้อีก มันวัยวุฒิกับคุณวุฒิมันต่างกัน แต่คนศึกษาคนเรียนรู้ก็สิเอาไปตัวนี้ล่ะ วัยวุฒิคุณวุฒิ ต้องรู้เด้ ต้องปฏิบัติเด้ บ่แม่นว่าที่เจ้าของได้เป็นโน่นเป็นนี่แล้วลืมเด้ บ่แม่นเด้ มันบ่ถึงหลักเกณฑ์ของมนุษย์ การที่มาจำศีลต้องรู้จักอาจาระของตัวเอง กิริยามารยาท การเว้าการจานี่สำคัญเด้ กายวาจานี่สำคัญเด้ สิไปเว้าแบบอยู่บ้านบ่ได้เด้ เอิ้นกันโกกากโกกากในวัดบ่ได้เด้ คิดอยากเอิ้นอยากเอิ้นบ่ได้เด้ คิดอยากนอนก็นอน ให้ความเคารพด้วย มาสถานที่ในวัดอะ บ่แม่นอยากนอนก็นอน อยากนั่งก็นั่ง ให้ความเคารพประธานนะ ประธาน ผู้เป็นประธานน่ะ เราต้องให้ความเคารพ บ่ว่าสิเป็นฝ่ายบ้าน บ่ว่าสิเป็นฝ่ายพระ ฝ่ายพระ ฝ่ายคฤหัสถ์ก็ตาม ที่มาอยู่ร่วมในงาน เฮาต้องให้ความเคารพ เมื่อเพิ่นพูด เราต้องให้ความเคารพ บ่แม่นว่าประธานเว้าปึ๊บโยมโสกัน มันบ่รู้เรื่อง ประธานมาแล้วต้องเงียบเด้ เงียบกริบเลย บ่ให้ยุ่ง บ่ให้ตี นั่นคือระบบของการคนมีศีล ถ้าตราบใดที่ประธานเว้าอยู่ โยมโสกัน เว้ากัน ตุ้งงังงัง แสดงว่าเฮาบ่มีศีลแล้ว เฮาบ่ควบคุมจิตบ่ได้ เฮาควบคุมจิตเจ้าของบ่ได้ จิตคิดอยากถาม จิตคิดอยากคุยกัน ประเด็นหนึ่งนี่ เวลาพระเทศน์ พระแสดงธรรมอยู่ โยมโสกัน เว้ากัน ปุ๊บปั๊บปั๊บ เต็มนะ บ่เคยได้เว้ากันติ มันตอบ แล้วโยมฮู้บ่ว่าพระนี่เพิ่นมาแสดงธรรมแต่ละครั้งแต่ละเทื่อนี่ ส่วนเพิ่นสิคิดได้ข้อธรรมแต่ละอย่างมาเว้าให้โยมฟังเนี่ย มันยาก บ่แม่นว่าคิดอยากเว้าจั่งใดก็เว้าเด้ มันยาก ยากที่สิควบคุมคน เพื่อที่ให้คนฟัง ฟังจั่งใดคนที่เกิดปัญญา ฟังจั่งใดคนที่มีความรู้ พระนี่ต้องสรรหาข้ออรรถข้อธรรมอย่างดีเด้ แต่ละรูปเด้นี่ เว้าเพื่อแต่ละรูปน่ะ คือกันบ่ คือกัน สิไปเทศน์งานนี่ สิเว้าเรื่องหยัง สิไปเทศน์งานนี่ ไปดูนี่ คิดหาข้ออรรถข้อธรรม สิไปสอนโยม ไปบอกโยมเนี่ย ยากเด้ บ่แม่นว่าเทศน์ได้ทุกคนเด้ บ่แม่นว่าไผก็เทศน์ได้เนี่ย ไปขึ้นธรรมาสน์ปุ๊บนี่มันเทศน์บ่ได้เด้ มันบ่มีข้อธรรมสิเทศน์เลย ปัญญาบ่มี ก็ท่านก็เป็นพระนักเทศน์เบิดประเทศตั๊ว บ่แม่นบวชมาปุ๊บไผก็เทศน์ได้ พอขึ้นธรรมาสน์ปุ๊บเทศน์บ่ได้ จกปากก็บ่กัด ผู้ลางคนเอาไมค์ให้แล่นหนีอีก เห็นบ่ ฉะนั้นอย่าประมาท คันบ่มีการปฏิบัติ บ่มีการขจัดขัดเกลากิเลส มันเว้าบ่ได้ดอก ธรรมะมันบ่มีออกจากจิตจากใจ มันออกจากภายใน ข้ออรรถข้อธรรมนี่ออกจากภายในเบิดเลย นั่นคือสมาธิครับ คันมีจิตตั้งมั่นแล้วมันสำเร็จเบิด ภูมิอกภูมิธรรมเนี่ย มันสิออกมาจากภายใน ภายใจเลย ภายในใจ คันเฮาสมาธิดูๆ สมาธิเรื่อยๆ สม่ำเสมอบ่ขาด ปัญญามันก็แจ้งไปเรื่อยๆ มันก็เห็นข้ออรรถข้อธรรมแตกออกมาจากใจ คิดได้ข้อใดเว้าข้อนั้น มันไปของมันแบบวัฏจักรเลย ไปของมันแบบวงล้อเลย มันไปเสีย บางคนเปิ้นว่าเปิดพุ่มไม้ความเว้าแห่งตาหลาย แน่ ผู้ลางคนว่า มันพุ่มไม้มันเป็นบางพุ่มเด้ บางพุ่มมันก็มีความเว้า บางพุ่มก็บ่มีเด้ มีแต่หนาม เปิดไปก็บ่พ้อเด้ ฉะนั้นโอกาสดี ที่เฮาได้เกิดมาเป็นมนุษย์ ได้มาพบพุทธศาสนา เพิ่นว่าเป็นมนุษย์ที่ประเสริฐ การที่เฮามารักษาศีลเนี่ย เฮาต้องสมาทานศีลมาตั้งแต่บาด คุยกันกับสามีภรรยา คุยกัน ภรรยาสิไปรักษาศีล สามีสิไปรักษาศีล หรือไม่ก็มานำกัน ต่างคนต่างอยู่เด้อ เฒ่าเอ้ย คืนนี้นอนคนละบ่อน ไปรักษาศีลแปด ศีลแปดมารักษายาก หนึ่ง คันบ่สำรวมกาย สำรวมวาจา สำรวมจิต มันก็บ่ได้จักโต มาทำวัตรทวนๆ สิว่าเจ้าของมีศีล บ่มีดอก จ้างก็บ่ได้ ไปเถียงข้อยมาเถียงโลด สิไปทำวัตรสวดมนต์ทวนๆๆ เนี่ย สมาธิจิตบ่มี ความเสียสละบ่มี ความอ่อนน้อมบ่มี มันบ่ได้ศีลดอก แล้วก็ใส่เสื้อผ้าก็เบิ่ง บ่เรียบร้อย สุยุสะยะ จักว่าผ้าพันคอ จักว่าผ้าหยังกระตุงกระตาง จักว่าพระ จักว่าสร้อย เต็มช่อเต็มคอ จักว่าย้านหยัง ย้านตาย ย้านผีมาหักคอ พวกมาจำศีลแขนพระแขนเจ้า เอาผ้าใส่ มันเคยแม่นติ ผู้ที่จำศีลคือผู้เสียสละ ตายก็คือตายในผ้าขาวนั่น ตายในชุดขาวเลย คันมันอยากตายนี่ มาจำศีลคือมื้อนี้ มื้อนี้ คืนนี้ ตายเลย มันสิได้ซาโลก สิได้กระช่อนไปเลย ได้ไปสวรรค์ บ่ต้องไปย้านตาย บ่ต้องไปย้านผีดอก คันย้านผีบ่ต้องมาจำศีลอยู่บ้านพุ้น ปวดขาปวดแข้ง ปฏิบัติบ่ได้ก็อยู่บ้าน ที่มานั่งมานอน กินเหล้าเย็นเพลแล้วนอนจังซี่ โอ้ย ตาย พระพาเฮ็ดหยังบ่เฮ็ด สมาธิบ่ได้ จิตบ่มี ความนิ่งบ่มี ตั้งมั่นบ่มี มีแต่ความโลภโลภโทสัน มีแต่ความอยากอยู่อยากกิน มันเคยแม่นติ จำศีลแบบ มันต้องเคารพในพระธรรม เคารพในพระธรรม ในสถานที่ เคารพอย่างคักเลย โอ้ย อยากเห็นตอนอาตมาไปปฏิบัติ ไปปฏิบัติที่แรกๆ เลย วัดป่าร้อยเอ็ดเนี่ย วัดป่าหลักร้อย แล้วก็อีกบ่อนหนึ่งก็ เนี่ย อยู่แถวบ้านอาตมานี่ เคร่งครัดอย่างคักเลย เขียนไว้หน้างาน หน้าทางเข้าปริวาสกรรมเลยเด้ ถ้าท่านทั้งหลายจะก้าวเข้ามา ถ้าใจไม่เต็มร้อยห้ามเข้ามา เขาบอกเลยเด้ เขาเขียนป้ายไว้เลยเด้ ถ้าใจท่านทั้งหลายไม่เต็มร้อย อย่าก้าวเข้ามาในป่าปริวาสกรรมแห่งนี้ ถ้าคิดว่าใจท่านเต็มร้อยมา ยินดีต้อนรับ เอาทั่ว ไปนั่งป่านี่เคร่งครัดอย่างคักเลย โทรศัพท์มือถือใช้ไม่ได้ บุหรี่ไม่ให้ หมากไม่ให้ ทุกอย่างเขาเคร่งครัด เสพติดน่ะ เกี่ยวกับเรื่องเสพติดเนี่ยบ่ได้ บ่ให้เข้าเลย ไปเจอบัด นั่งสมาธิตากฝน น้ำไหลหลากในป่าท่วมครึ่งเอว ผู้ใดลุกผู้นั้นแพ้ เอาทั่ว นั่งสมาธิก่อนที่ได้ฉันข้าวตั้งแต่เช้า ทำวัตรตั้งแต่ตี 3 จนมาฮอด 10 โมงอะ เบรกพักอยู่ 15 นาที เข้าคืน อาจารย์กำพาเฮ็ด คิดเบิ่ง ฝนตกฟ้าฮ้องบึมบั่มบึมบั่ม น้ำไหลขึ้นแข้งแอว มีพระลุกไปเป็นส่วนน้อย พระเนี่ยตั้งจิตตั้งใจเอาเต็มร้อยเลย ย่างจงกรมตากฝน ฝนตกฟ้าฮ้องในง่าไม้เต็ดบึมบั่มบึมบั่ม ย่าง ฝนตกตากฝน หลับตาย่าง จนกำหนดได้ ย่างจงกรม ปฏิบัติอย่างขัด บ่อนเพิ่นเคร่งครัดนะ ผ่านฮ้อนผ่านหนาว ถามว่าไข้บ่ ฝนฟ้าไหม ไข้ ปฏิบัติแล้วไข้ ไข้อยู่เป็นอาทิตย์พุ้นละ มันถืกน้ำฝน แต่ว่าบ่ย้านตาย เอาชีวิตเป็นเดิมพัน มันสิตายก็มันตายในตอนปฏิบัติ เสียสละแม้กระทั่งชีวิต เห็นบ่ กระทั่งเจ้าบ่ได้จิตนิ่งดอก เจ้าบ่ได้จิตเป็นสมาธิดอก เห็นบ่ ฉะนั้นการที่มาสมาทานศีลนี่ คือสมาทานแต่บาท ผู้ข้าสิขอสมาทานศีลแปดเด้อ ข้อ 1 ข้อ 2 จนฮอดข้อ 8 พุ้นล่ะ ผู้ข้าสิบ่ทำผิดศีลเด้อ ไปนี่ ไปจำศีล นั่นได้ศีลแล้วโยม โยมหยิบขันบักเบนมื้อนี้ ยกใส่เกล้าเท้าใส่หัว ยังบ่ทันฮอดวัด โยมได้ศีลตั้งแต่หยิบขันบักเบนพุ้นเด้ เพราะว่าจิตใจที่ไปตั้งสมาทานรักษาศีลแปด ศีลบ่ได้อยู่กับพระบัด แต่ว่าโยมเข้าใจว่าศีลแปดอยู่กับพระ พระรักษาศีลได้ มีผิวพรรณดี สง่างาม สงบเสงี่ยม เห็นมีสง่าราศี คิดว่าพระนี่มีศีล กะศีลของเพิ่นนั่น บ่แม่นศีลของเจ้า ก็เลยอยากได้ศีลนำพระ ว่าพระองค์นี่รักษาศีลได้ ปฏิบัติดี เป็นตาได้ศีลนำ เป็นตาได้บุญนำ เพิ่นว่าขอแหน่ ขอสมาทานศีลนำแหน่ มายังภันเต ติสรเณเลยบัดนี้ ให้ว่าเอาสมาทานเอาก็บ่ว่า ว่าบ่ออก บ่ทันว่ามันบ่ดี มันบ่ขลังนะ มันบ่ศักดิ์สิทธิ์ มันบ่อุ่นใจ โยมผู้เฒ่าก็เป็นจังซั่นบาดนี้ ก็เลยเป็นมาเรื่อยๆ มาเรื่อยๆ เป็นมาว่ามันเป็นแต่บ้านนี่เด้ ทุกบ้านเลยบาดนี้ มันบ่แม่นเป็นแต่บ้านอาตมาเด้ เฮ็ดผิดปุ๊บแล่นหาพระ เฮ็ดถูกคือผิดนี่แล่นหาพระ อันแนวบ่บอกนี่ โอ้ย เจ๋งคัก อันฮู้ดีคัก อันแนวบ่บอก เป็นจังซั่นเด้โยม อันนี้พูดเรื่องผู้เฒ่าให้ฟังเนาะ เรื่องผู้เฒ่าผู้โถบ้านเฮาให้ฟัง ก็เป็นจังซี่ เป็นทำนองนี้ล่ะ เป็นประมาณนี้ล่ะ ผู้เฒ่าผู้แก่เฮาก็ได้ บ่แม่นว่าสิว่าตั้งแต่เฮาบ่ได้ดอก เป็นทุกบ้าน แต่อาตมาอยากขอบิณฑบาตกับโยมผู้จำศีลจักหน่อยว่า อันพระกับแหวนกับแก้ว กับไอ้หมู่อิหยังเกาะ วัตถุมงคลนั่นแหม บ่ต้องเอามาดอก บ่ต้องมาแขวนคอดอก แล้วก็สร้อยก็ถอดออกไว้บ้านซะ สร้อยทองคำอิหยังหมู่นั้น เงินก็บ่ต้องพกมาดอก พกมาหยังเงิน ก็ยังว่าบ่ให้มีพวกทรัพย์สินเงินทองเอามานำ มันเป็นวัตถุอนามาตย์ มันสละไปเลย อย่าไปอยากได้ เฮาสละแม้กระทั่งชีวิตเนี่ย วัตถุมงคลทุกอย่างเนี่ย เฮามากินมาทานเนี่ย เฮาทานด้วยการนั่งสมาธิ ทานด้วยการเจริญภาวนา ทานด้วยการสวดมนต์ไหว้พระ บ่แม่นทานด้วยการเอาเงินมาบริจาค บ่แม่นแบบนั้น พวกเจ้ามาซื้อบุญหรือมาซื้อศีลเนี่ย บ่แม่นแบบนั้น พระเพิ่นบ่อยากได้ปานนั้นดอก เจ้าไปการันตีว่าพระอยากได้ พระอยากมี พระอยากได้เงินโยมจังซั่นซี้ เจ้าไปการันตีเอาเอง เจ้าคิดเอาเองเบิดเลย เจ้าบ่เคยถามใจพระ ว่าพระนี่เพิ่นคิดจั่งใด บ่เคยถามพระเลย มีแต่ว่าเอาเงินให้ เอานั่นให้ ต้องให้เพิ่นเด้บัดนี้ เอาขันอย่างเก็บผู้นั้นผู้นี้มาให้พระ มันซื้อศีลตัวนั้น เอากิเลสมาซื้อศีล แทนที่จะได้ศีลบริสุทธิ์ เอากิเลสมานำ เห็นบ่ พยายามบอกจั่งใดก็คือเก่า นิมนต์พระไปให้ศีล พระก็บ่ได้ต้องการเงินเด้ พระโยมก็พากันเก็บ ไปในโคกในป่าในดอน ไปรับศีล เวลาบุญพระเวสก็เก็บเงินกัน แผ่เงินกันมาถวายพระ เอาแต่กิเลสให้พระ ไปซื้อบุญซื้อกุศลเนี่ย โยมก็เลยบ่ฟังธรรมะให้มันแจ้งแจ้งจักหน่อย ก็ฮู้อยู่ว่าเงินเป็นวัตถุอนามาตย์ แม่นบ่ล่ะ ฉะนั้นเฮาจะไปเฮ็ดแบบนั้น เฮาต้องตั้งตนไว้ชอบประกอบคุณงามความดี เฮ็ดโดยที่บ่ต้องใช้เงินเฮ็ดบุญนั่นน่ะ บุญหยังก็ตาม บุญพ่อแม่เฮาก็ใช้เงินน่ะ ก็ใช้ของเฮาล่ะ แต่ว่าที่เกี่ยวกับพระสงฆ์องค์ข้าเจ้าก็บ่ต้องไปถวายหยังมากมายดอก เอาแค่พอดีพองามก็พอละ ซื้อยุกซื้อยาให้เพิ่นฉัน แค่นั้นล่ะ มันบ่ลำบาก เป็นพระบ่ลำบากดอกโยม เป็นพระอยู่กับสันโดษกับสมถะบ่ลำบาก ไผว่าพระลำบาก ก็มีแหน่ บ่มีแหน่ก็อยู่ได้ บ่ได้ดิ้นรน บ่ได้เดือดร้อนปานใดนะครับ ก็อยู่อาศัยญาติโยม โยมกินปลา พระก็ได้กินปลา โยมกินเนื้อ พระก็ได้กินเนื้อ มันก็อยู่นำกันจังซี่หว่า อาศัยซึ่งกันและกัน แม่นบ่ล่ะ ฉะนั้นวันพรุ่งนี้มาสมาทานศีล มาจำศีลเนี่ย โยมก็มาตามปกตินั่นแหละ แต่ว่าให้ดูร่างกายของเราก่อนว่าเนี่ย มันปวดตรงไหน เจ็บตรงไหน ไปได้บ่ ย่างได้บ่ นั่งได้บ่ ต้องถามเจ้าของก่อนเด้ มาจำศีลนั่น ถามเจ้าของแหน่เด้อ แม่ใหญ่เด้อ ปวดขาแฮงบ่ได้ไปดอก ก็ว่าให้เจ้าของโลด โอ้ มื้อนี้ผู้ข้าไปรักษาศีลบ่ได้ดอก สิรักษาอยู่บ้านดอก ก็ว่าไป อย่าสะมาให้คนอื่นเขารับภาระ บางคนมาเป็นโรคบ้าหมูก็มี มาจำศีลซักกระตึกกระตึกเบิ่งกันเบิดคืน เป็นลมเป็นแล้ง วูบ โรควูบอะ เบาหวานขึ้น บ่ได้กินข้าว เครียดให้พระอีก พระเว้าโดน บ่ได้กินข้าว เบาหวานขึ้นบักใหญ่บาดนี้ พาข้าวแตกซานาโม บาดนี้เป็นภาระของผู้อื่นนี่ ฉะนั้นผู้ที่เป็นโรคเป็นภัยเนี่ย รักษาอยู่บ้าน ปฏิบัติอยู่บ้านก็ได้ อาตมาสิบอกตรงๆ แค่ละ อย่าไปเถาะ ไปแล้วเป็นภาระของผู้อื่นเขา เป็นให้ผู้อื่นเขาเป็นห่วงเป็นใย แล้วก็นอนบ่ได้เบิดคืน เบิ่งกันเบิดคืน เดี๋ยวก็ซัก เดี๋ยวก็เป็นนั่นเป็นนี่ ยากฮอดพระ มาตายใส่วัดอีก เพราะว่าวัดก็ต้องรับผิดชอบอีกว่า เอา เพิ่นเป็นหยังจั่งตาย ตายในวัดจำศีลตาย เขาก็ตรวจสอบอีกคือเก่า เห็นบ่ เฮาต้องถามเจ้าของเด้อ โยมพ่อโยมแม่ ถามเจ้าของก่อนว่า โอ้ย มันปวดแอวแฮงบ่ไปดอกมื้อนี้ มันปวดหลังแฮงบ่ไปดอกมื้อนี้ เมื่อย ไปหลกหญ้าผักบุ้งออกจากนาเมื่อย ไปบ่ได้ดอกจำศีลนี่ เมื่อย คันเมื่อยแล้ว คันมาวัดแล้ว มันสิบ่เซาเมื่อย เพิ่นก็พาทำวัตรสวดมนต์อันนั้นนี่แน่ ก็ต้องฟังโอวาท เจ้าอาวาสเพิ่นพาเฮ็ดพาทำ คันเฮ็ดบ่ได้ปึ๊บก็สิจ่ม บัดนี้เป็นบาปอยู่บัดนี้ เอ้ย พาสวดมนต์ก็สวดหลาย เจ้าอาวาสบ่ไปดอก นั่นได้นอน เพิ่นว่า นั่งสมาธิโดนโพด นั่นได้นอน เพิ่นว่า จ่มในใจ คิดในใจ เป็นบาป เป็นอกุศลให้แก่เจ้าของ แทนที่สิมาเอาบุญเอากุศล มาแล้วมาเว้าพื้นกัน ถามกันจั่งซั่นจั่งซี้ นามึงเข้างามบ่ เพิ่นว่า ได้ปลาบ่ เพิ่นว่า ถามกัน เนี่ย มันเลยบ่สำรวม มันเลยบ่มีอินทรีย์สังวร เลยบ่รู้จักว่าศีลอยู่ไส บุญอยู่ไสบัด มันเลยบ่ได้เลยบัด เห็นบ่ เขาห้ามคุยกัน แม้แต่กินข้าวฉันข้าวก็คุยกัน ปุกปักปุกปัก ในวินัยเขาห้ามคุยกัน เขาห้ามเว้ากัน ตอนกินข้าวกินแล้วก็ ต่างคนต่างอยู่ ต่างคนต่างปฏิบัติ เข้าที่หลับที่นอนไผมัน บ่รบกวนกัน บ่ทำให้ผู้อื่นเดือดร้อน บ่เฮ็ดให้ผู้อื่นรำคาญ ฟังธรรมะแหน่ เวลาอาตมาเว้า ญาติโยมก็ได้ อยากให้แต่อาตมาเทศน์ สิไปเทศน์หยัง เทศน์ได้ หมู่เจ้าก็บ่ปฏิบัติ อยากให้แต่พระไปเทศน์ให้ฟัง พระอาจารย์มาเทศน์ให้ฟังแหน่ ไปเทศน์เอาบ่ปฏิบัติตาม มันก็คือเก่าหั่นตั่ว ก็ส่ำเป่าปี่ใส่หูควาย อาตมาว่า คือเก่า แม่นสิมีความรู้ล้นฟ้า เป็นมหาประโยค 8 ประโยค 9 ก็ตามมาเทศน์นี่ หมู่เจ้าบ่ปฏิบัติตาม มันก็บ่สำเร็จดอก บ่ต้องไปกล่าวถึงประโยค 9 ดอก เอาแค่ ป.4 เนี่ย ก็พอแล้ว นักธรรมชั้นเอกก็พอแล้ว แค่นี้ก็พอแล้ว หมู่เจ้ายังบ่เข้าใจเลย ไปฟังระดับใดก็คือเก่าล่ะ พระเพิ่นมียศสูงๆ มาเทศน์ก็เคารพแหน่ ศรัทธาแหน่ ก็บ่ปฏิบัติก็คือเก่า มันก็ยาก ป.4 คือเก่าล่ะ เห็นบ่ ยากคนจบ ป.4 คือเก่า เป็นจั่งซั้น ฉะนั้นเราต้องตระหนักในเรื่องหมู่นี้ให้เข้าใจ ว่าศีลคือหยัง ถามว่าศีลคือหยังก็ตอบบ่ได้ ศีลคือความสุข บุญคือหยัง บุญคือความสุข ก็ตอบแค่นั้น แต่ว่ามันบ่อธิบายให้มันแจ้ง ก่อนสิเกิดบุญได้องค์ประกอบอีหยังแหน่ พุ้นน่ะ ก่อนเฮาสิได้บุญได้ความสุข มันองค์ประกอบหยังแหน่ เห็นบ่ มันมีองค์ประกอบ องค์ประกอบหลายอย่าง มันบ่แม่นอย่างเดียวเด้ ย่างปึ๊บๆ เอาเงินไปทานปึ๊บ สิได้บุญปั๊บ บ่ได้เด้ บ่ได้ มันต้องมีองค์ประกอบกว่านั้น เจตนาบริสุทธิ์ดีอยู่ ได้เงินมานี่ แต่ว่ามันต้องมีองค์ประกอบอีก รวมกันอีก มันจั่งสิได้ศีล พุทธเจ้าว่าก่อนสิฟังเทศน์ฟังธรรมต้องชำระกายให้บริสุทธิ์ เห็นบ่ ชำระกายให้สะอาด ปราศจากนิวรณ์ ปราศจากเครื่องเศร้าหมอง ปราศจากสิ่งสกปรกในร่างกาย เห็นบ่ คนสกปรกเงินก็บ่มี เทวดาก็บ่รักษา เงินก็บ่อยู่ถงอยู่ไถ มีเท่าใดใช้เบิด นั่น คนบ่รักษาความสะอาดเจ้าของ เทวดาเพิ่นก็บ่มักแล้ว คนบ่อาบน้ำ คนบ่ทำความสะอาด เงินมันก็บ่อยู่นำ มีเท่าใดก็เบิด มีเท่าใดก็เบิด ได้มาลูกก็ผลาญเบิด ได้มาผัวก็ผลาญเบิด ไปกินเหล้า ทะเลาะกันเบาะแว้งกัน นั่นคือบ่มีศีลธรรม บ่รักษาศีล ก็ได้เกิดทะเลาะเบาะแว้งกัน เห็นบ่ ครอบครัวก็เลยอยู่ยากลำบาก มีแต่เรื่องครอบครัวลำบาก เดือดร้อน เป็นทุกข์ เป็นหยังอยู่นี่ ป ผู้ลางคนว่าบ่มีเงิน บ่มีเงิน บ่มีเงินแล้วบ่ทำงาน เกิดเป็นคนต้องดิ้นรน ต้องทำงาน ต้องทำงาน อยากมีเงินต้องทำงาน ต้องขยัน พุทธเจ้าสอนน่ะ สัมมาอาชีวะ เลี้ยงชีพชอบ ประกอบอาชีพชอบ เห็นบ่ คันนั่งอยู่ซื่อบ่มีแล้ว นั่งแล้วก็นอน นอนแล้วก็กิน กินแล้วก็นอน มันก็บ่มีแล้ว เจ้าบ่หาเนาะ ปัญญามีทุกคน พุทธเจ้าเพิ่นให้มาปัญญานี่ทุกคน พ่อแม่ให้มาแล้ว สองมือสองเท้าหนึ่งสมอง คันเป็นคฤหัสถ์ต้องหาเงินเด้ ต้องดิ้นรน สิไปอยู่รอกินแบมือขอแต่ผู้อื่นเขาก็ตายเลย เกิดชาติใดชาติใดก็สิเป็นคนขอทานอยู่ตลอด คันเฮาบ่ขยันบ่หมั่นเพียร บ่หาเก็บเล็กผสมน้อย มื้อละเล็กมื้อละน้อย ปลูกผักปลูกหมี่ขายแหน่ ไปทำการทำงานเก็บเงินเก็บทองแหน่ นั่นล่ะจั่งสิเป็นคนรวยได้ในชาติหน้า เพราะว่าคนที่เกิดในตระกูลมั่งคั่งเศรษฐีเป็นคนขยัน หนึ่ง รักษาศีล ซื่อสัตย์สุจริต แล้วก็ทำงาน ขยันทำงาน ถึงจะเกิดเป็นเศรษฐีได้ ในภพนี้ เราเป็นผู้ประหยัด เราเป็นผู้อดทนอดกลั้น สู้ทนบากบั่นต่องานทุกขั้นตอน ไม่ว่าหนักไม่ว่าเบา เอาทุกอย่าง นั่นคือเก็บเล็กผสมน้อย เกิดชาติหน้าเจ้าก็เป็นเศรษฐี เกิดในตระกูลมั่งคั่ง รู้จักประหยัด รู้จักใช้ แต่ถ้าเฮาบ่รู้จักใช้ ใช้หยังฟุ่มเฟือยสุรุ่ยสุร่าย เกิดชาติหน้าก็เป็นคนขอทาน เที่ยวขอเขาตลอด ตลอด ตลอด เห็นเขามีก็ขอเขา เฮ็ดจั่งใดเขาคือมีเงิน ถามเขา เขาเฮ็ดวิธีใด ทำงานแบบใดคือได้เงิน มาสร้างบ้าน มาซื้อรถ มาซ่อยเหลือพ่อแม่จั่งซั้นจั่งซี้ เขาเฮ็ดหยังมา คนพวกนี้ เขาบ่ได้อยู่ซื่อๆ เด้ แต่พวกเฮาคนจนนี่เที่ยวสิขอแต่เขาเนี่ย เกิดชาติใดชาติใดก็เป็นคนขอตลอด เป็นพราหมณ์ เป็นคนขอทานตลอด ตลอด เพราะเราไม่ขยัน เราไม่ประหยัด เราไม่อดทนต่อสิ่งที่เรามี พุทธเจ้าเพิ่นสอนถืกเบิดเด้ คำสอนพุทธเจ้า บ่แม่นว่าไปเว้าเรื่องโยมเด้ พระเพิ่นสอนมา พุทธเจ้าสอนมา พระธรรมคำสอนนี่ ก็เอาไปตามคำสอนพุทธเจ้าสอนล่ะ เป็นหยังคนจั่งรวย รวยเพราะหยัง รวยเพราะขยันหนึ่ง อดทนหนึ่ง ซื่อสัตย์หนึ่ง บ่โลภอยากได้ของคนอื่น บ่อิจฉาพยาบาท รักษาศีล สำรวมจิต สำรวมกายอยู่ในธรรม นั่นเพิ่นจั่งค่อยรวย เกิดเป็นคนดี แม้แต่นางสุชาดาเนี่ย สมัยตอนเป็นมนุษย์ บ่เคยสร้าง บ่เคยทำบุญทำกุศล บ่เคยให้ทานรักษาศีล บ่เคยเลย บ่รู้ว่าศีลเป็นจั่งใด ศีลคือหยังอีพ่อ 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 ถามแต่พ่อแต่น้องแต่นุ่ง พ่อก็ตอบให้ฟัง ตอบให้ฟัง บ่ให้ฟัง น้องก็บ่ให้ฟัง ก็บ่เคยฟัง ก็บ่เชื่อ เป็นคนมุทะลุ นางสุชาดานั่น เป็นคนมุทะลุ เป็นคนบ่ฟังความคนดอก ถ้าแม่นบ้านเฮาเอิ้นว่าคนตาเบียน คนตาเบียนบ่ให้ฮ่วมเฮือน บ่ให้ฮ่วมบ้าน คนตาเบียน คนตาเข บ่ฟังความคน เถียงพ่อเถียงแม่ คือนางสุชาดา บ่ฟังความน้องความนุ่ง มีผัวเป็นคนรวยอยู่ ผัวทำงานก็บ่รวยดอก ว่าผัวขยัน รวยเพราะการทำงาน ขอเงินผัวทุกมื้อ ตลาดนัดมาบ่ได้ ขอซื้อเสื้อผ้า เสื้อผ้าเต็มตู้บ่ใส่ มันเก่า มันเชย เป็นแต่งตัวเป็นไฮโซ เป็นโลโซ เป็นคุณหญิงคุณนาย ขอเงินผัวแต่งตัว ซื้อเครื่องสำอาง ซื้อนี่ตลอด ทาปากแดงอ่องต้อง ย่างโซ่ผู้บ่าว นางสุชาดาเด้ บ่ได้ว่าโยมเด้ ทุกมื้อ บ่ถ้าผัวเข้าบ้านมาปึ๊บ ขอเงินแหน่ เอ้า เจ้าสิขอไปหยังกะด้อกะด้อแท้ ขอไปซื้อลิปสติก อันเก่าเด้ มันเบิดแล้ว มันใกล้สิเบิดแล้ว ก็ให้ ผัวฮักหลาย นางสุชาดา ผัวฮักหลาย ให้ไปซื้อลิปสติก ให้ไปซื้อของใช้ ให้ไปซื้อนั่นนี่นั่น สิไปทำผมแหน่พี่ ไปทำผมอีก ไปย้อมผมแหน่พี่ สมัยนี้เขาย้อมผมสีแดง สีเขียวว่าซั่น ผัวก็ใจดีเด้ ให้อีก ทางวัดวาอารามเขาก่อสร้างศาลาการเปรียญ บ่ไปส่องจักเทื่อ มีแต่ผัวไปเฮ็ดกับหมู่เมียทั้งสามคนนั่นล่ะ ไปเฮ็ดอยู่นั่น เมียสุชาดาเป็นเมียคนที่สี่เนี่ย ของมานพเนี่ย คันเว้าตั้งแต่เรื่องเริ่มต้นก็พุ้นละ มานพนี่เป็นคนขยัน คนทำมาหากิน พัฒนา เป็นหัวนักพัฒนา นายมานพเนี่ย ผัวนางสุชาดานี่ นักพัฒนาบ้านเมืองนี่ บ่อนใดหลุมบ่อ เอาดินมาถม เฮ็ด ขนาดบ่ได้เป็นผู้ใหญ่บ้านเด้ เป็นลูกบ้านธรรมดา ไปเฮ็ด พาหมู่พาพวกมา พากันเฮ็ด 33 คน บาดนี้พวกหัวหน้าบ้านก็บ่พอจิตพอใจก็หาเรื่องใส่ ไล่หนี จั่งซั้นจั่งซี้ ทำมาปีทำมาใหม่ จนกระทั่งข่าวนี่ก็ฮอดพุ้นละ พระราชาก็เลยพระราชทานเมียให้สี่คน นี่แหละ มา นางสุชาดาก็ได้มาแล้วก็บ่เฮ็ดงานดอก แต่งแต่โต แต่งแต่โต ทาแป้งแต่งแต่โต นางสุธามา สุจิตตา สุนันทา เมียสามนางนี่ก็ไปซ่อยสร้าง เฮ็ดนั่นเฮ็ดนี่ เป็นคนขุดน้ำบ่อก่อศาลา นางสุจิตตานี่ก็เป็นผู้มักดอกไม้ มักความสวยความงาม แต่ว่าบ่ได้แต่งตัวเด้ อยากมีดอกไม้ คันสร้างศาลาแล้วก็ต้องมีดอกไม้เด้อหลวงพ่อ ก็เลยปลูกดอกไม้ ดอกทานตะวันแหน่ ดอกดาวเรืองแหน่ ปลูกเต็มสะอาดงาม คนไปเห็นก็เที่ยวบาด นั่นคือดอกไม้สุจิตตา นางสุนันทาก็เลยขุดสระบาด คันมีดอกไม้ต้องมีสระเด้ จั่งสิมีน้ำหดน้องหล่า ว่าซั่น เออ เอา ก็เลยให้เขามาขุดสระ จ้างช่างมาขุดสระสุนันทาน่ะ เป็นสระสุนันทาบักใหญ่ น้ำใสสะอาด คนก็ได้มาดื่ม มากิน มาอาบ มาใช้ ได้อาบแล้ว แล้วก็ชมดอกไม้ของนางสุจิตตา นางสุธรรมา บัดไปอยู่กับช่าง ไปถามช่าง เอ๊ะ ศาลานี่งามอยู่ดอก พวกช่างทั้งหลาย ผู้ข้าเป็นผู้หญิงนี่สร้างศาลาได้บ่ ว่าซั่น ไปถามช่าง ช่างก็บอกว่าได้ ว่าซั่นว่า ของพุทธเจ้า ศาลานี่ขาดหยังฮู้บ่ช่าง บ่ฮู้แล้ว ว่าซั่น พวกผมก็เรียนมาส่ำนี้ นางสุธรรมาก็เลยว่า เอาจั่งซี้เด้อ ศาลามันต้องมียอดเด้ ว่าซั่น มีธรรม มีสวช่อฟ้าเด้ ว่าซั่น จั่งใดล่ะ นี่คือหงส์ นี่คือพญาหงส์เนี่ย ก็เลยไปบอกช่างเฮ็ดขึ้น ก็เป็นช่อฟ้าสุธรรมาจนปัจจุบันเนี่ย ก็เลยยกช่อฟ้าขึ้น เรียกว่าช่อฟ้าสุธรรมา นั่นล่ะ ก็เลยสลักชื่อไว้ สลักชื่อดิฉันไว้แหน่เด้อ ช่อฟ้าผู้ใดว่าซั่น ช่อฟ้านางสุธรรมา พออยู่อายุขัยล่วงลับขันธ์ไปแล้ว สุธรรมาได้ไปเกิดอยู่สรวงสวรรค์ชั้นฟ้า เป็นเทพธิดา เป็นเทพธิดา ชื่อว่าสุธรรมา เทพธิดาสุธรรมา ที่สร้างอยู่ในโลกมนุษย์ อยู่ปราสาทเรือนแก้วเรือนหลวง อยู่อย่างสบาย มีทรัพย์สมบัติสลังคารเต็มไปด้วยเงินทองของแก้ว เห็นบ่ นี่นางสุธรรมา สุจิตตา สร้างดอกไม้ สวนดอกไม้ ก็ไปเกิดเป็นนางฟ้าคือกัน เป็นเทพธิดาอยู่นางฟ้า เทิงสรวงสวรรค์ชั้นฟ้า มีนางฟ้านางแวดล้อมเป็นบริวาร นางสนมนางใน ส่วนนางสุนันทาขุดสระก็ไปเกิดอยู่เทิงสวรรค์ชั้นฟ้า เป็นเทพธิดาคือกัน เป็นเทพธิดา เป็นนางฟ้าเทพธิดา อยู่กับสระบ่อธรณี อยู่เทิงสรวงสวรรค์ชั้นฟ้าคือกัน เห็นบ่ สร้างศาลาไว้ คนมาพักมาเซาอยู่ท่าน้ำก็ได้กิน บาดนี้อยู่ไปอยู่ไป บาดนี้พระอินทร์เพิ่นก็ มานพนี่ผู้ตายไปแล้ว ผู้ผัวนางสุชาดา ผัวนางสุนันทา ทั้งสี่นางนี่ล่ะ ตายไปเป็นเทพบุตร ไปเป็นพระอินทร์ ย้อนพัฒนาบ้านเมืองนี่แหละ ให้มันเจริญรุ่งเรือง ก็เลยตายแล้วก็ไปเป็นพระอินทร์อยู่เทิงชั้นฟ้า พระอินทราธิราชนะ เป็นท้าวสักกะ เป็นผู้ใหญ่ สามารถเนรมิตเล็งญาณเห็นได้โลกมนุษย์ ตื่นขึ้นมาจากแท่นบรรทม ตื่นขึ้นมาจากแท่นบรรทมปุ๊บ ให้เมียเข้าเฝ้า สุชาดา สุนันทา สุจิตตา สุธรรมาเอ้ย มาหาพี่แน่ว่าซั่น เข้าเฝ้า อยู่เทิงสรวงสวรรค์เด้ มาแค่สามนาง พระอินทร์ก็เลยแปลกใจ เอ้า ผู้หนึ่งไปไสน่ะ น้องเจ้าสุชาดาไปไส โอ้ย บ่อยากเว้าดอกพี่พระอินทร์เอ้ย เบิ่งเอาโลดพุ้น ย่างหากินปลาช่อนปลาซิวอยู่นำหนองคลองบึงพุ้นพระเจ้าค่ะ เอา คือว่าซั่น พระอินทร์ก็เลยเล็งญาณลงมาโลกมนุษย์แนมเบิ่ง โอ้ย ผีบอกแล้วตั๊วนั่น เกิดเป็นนกกระยางขาว นางสุชาดาเกิดเป็นนกกระยางขาว พวกนั้นเขาไปเกิดเป็นเทพธิดาเบิดอยู่สรวงสวรรค์ชั้นฟ้า พระอินทาธิราชส่องแลญาณลงมาเห็น ย่างงอกงอกงอกกินปลาซิว กินปลาตายอยู่ตามคลอง โอ้ เป็นตาหน้าลิโตนแท้ว่าซั่น ขากะยาว ศพกะแดง ศพกะยาว โตกะขาวโพลน ย่างกินก๊อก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  พ้นไปใกล้กะกุยว่าซั่นบัดนี้ นั่นคือสาเหตุที่ว่าเอาแต่แต่งแต่โต ผัดหน้าแต่งโต มาจำศีลภาวนาก็บ่จำ ก็มาจำอยู่แต่ว่า ผัดหน้าทาปากแดงอ่องต้อง ตายไปแล้วก็ไปเป็นนกกระยางขาว นี่ เรื่องของมัน ตายไปแล้วไปเป็นนกกระยางขาว กินจอบอยู่ตามหนองตามบึง คันเขาเว้าว่าจังซี่ ผู้เฒ่าว่าจะได้ฮู้บ่ว่าผู้เฒ่ามาจำศีล หรือว่าคนหนุ่มๆ คนสาวๆ แน่นี่ โอ้ย ตายแล้ว แล้วแต่มันสิเป็นหยังเถาะ พะนะว่า นั่น เห็นบ่ เขาเอิ้นว่าประมาท พระบอกว่าเนี่ย ตายไปแล้วสิเป็นคือนกกระยางขาวเด้อนี่ คันผู้ใดผัดหน้าทาแป้ง เครื่องลูบไล้ของหอมเนี่ย ทาลิปสติกปากแดงอ่องต้องเนี่ย ตายแล้วเป็นนกกระยางขาวเด้ เป็นนางสุชาดาเด้ บ่พากันเชื่อตั๊ว พากันว่าตายแล้ว แล้วแต่สิเป็นหยังเถาะ พะนะ เว้าไปจังซั่นเด้ นั่นเขาเรียกว่าคนประมาท มันต้องฟังธรรมะให้เข้าใจ มันต้องฟังธรรมะเรื่องนิทานต่างๆ มันจังสิกระตุ้นใจเฮาได้นะ คันเฮาบ่มีนิทานธรรมบทอิหยังต่างๆ นี่ มาเตือนจิตเตือนใจนี่ อุทาหรณ์นี่ คนก็สิเป็นแบบนางสุชาดาเบิดโลก ก็สิบ่ได้รักษาศีล ก็สิบ่ได้นี่นะ ก็เลยเอาเป็นตัวอย่าง เป็นบรรทัดฐาน มาให้ญาติโยมได้ฟัง ให้รู้ไว้นะ ให้เข้าใจไว้ ฉะนั้นการที่มาจำศีลเนี่ย หนึ่ง นาฬิกาบ่ต้องเอามา สร้อยก็บ่ต้องเอามา พระเครื่องก็บ่ต้องเอามา อยู่ในคอถอดออก ตุ้มหูหยังก็ถอดออก แหวนในนิ้วมือก็ถอดออก คันสิเอาอีหลีเด้นี่ นั่นคือจำศีลอีหลี บ่ให้มีเครื่องประดับในโตในตนเลย บ่ต้องเอามาติดในเอิกในหยังดอก ไอ้พระสงฆ์องค์เจ้า พระหยังนั่น พระรูปหลวงพ่อเหรียญ ร.5 ร.10 หมู่นั้น เจ้าบ่ต้องมาติดดอก มันผิดศีล เครื่องประดับอาภรณ์ไม่ได้ ติดเครื่องประดับไม่ได้ ประดับกายให้ตกแต่งสวยงามไม่ได้ ศีลแปดนะ ไม่ใช่ศีลห้า ศีลห้านี่เจ้าสิประดับลงไป เจ้าสิแขวนลงไป ใส่สร้อยคอเส้นละ 3 บาท เส้นละ 5 บาท ก็ใส่มาโลด ศีลห้านั่น แต่ว่าศีลแปดนี่บ่ได้ อาตมาเว้าชัดบ่นี่ ตรงๆ น่ะ ศีลแปดนี่ห้ามเลย แต่ว่าศีลห้านี่ เจ้าเฮ็ดจั่งใดก็เฮ็ด มันบ่มีข้อห้ามตัวนี้ สิพกเงินมาเป็นแสนเป็นล้านก็มาได้วัดนั่น ศีลห้าน่ะ แต่ว่าศีลแปดนี่ห้าม ห้ามพก เอาไว้บ้าน บ่ต้องไปย้านหาย อย่าไปโลภ อย่าไปยึดติด ให้วางจักมื้อหนึ่งคืนหนึ่งเนี่ย วันหนึ่งกับคืนหนึ่ง วางบ่ได้ติ มาจำศีลก็ โอ้ย นั่งภาวนา งัวกูน้อมีหญ้าบ่น้อ เพิ่นว่า อันผัวที่นอนหลับบ่น้อ ได้ยินห่วงแต่งัว ห่วงแต่เป็ด ห่วงแต่ไก่ ห่วงแต่นา ย้านน้ำท่วมเข้ากะพ่องนั่น โอ้ย มันเคยได้หยังเด้อ โยมพ่อโยมแม่ว่า คันสิไปห่วงหน้าห่วงหลัง นี่ล่ะคือประเด็นสำคัญ แต่ว่าให้เฮาได้ฮู้ไว้เด้อว่า การสมาทานศีลจริงๆ นี่คือมันอยู่ได้อยู่แต่อยู่บ้านพุ้น บ่ได้มาขอนำพระ ศีลบ่อยู่กับพระ บุญก็บ่ได้อยู่กับพระเด้อ โยมพ่อโยมแม่ พระเป็นสะพานบุญเฉยๆ แต่บุญไม่ได้อยู่กับพระ บุญอยู่กับตัวของญาติโยมทุกท่านทุกคน นั่งอยู่ที่บ้านก็ได้บุญครับ ถ้าทำความดี ไม่ด่า ไม่โกรธ ไม่โลภ ไม่อิจฉาพยาบาทคนอื่น ไม่เบียดเบียนสัตว์อื่น หรือบุคคลอื่น มันก็เป็นบุญครับ อยู่บ้านก็เป็นบุญ บ่ต้องจำเป็นต้องมาวัด บุญบ่ได้อยู่ที่วัดเด้ มาวัดนี่มาเพื่อหยัง มาเพื่อว่าไปวัดจิตวัดใจเฮาว่ามันความโลภมันหลายปานใด คำว่าวัดเนี่ย ย่างเข้าวัดปุ๊บ เอ๊ะ กูสิด่าคนบ่หนอ เบิดเลย กูสิเซาด่า วัดความด่าออก วัดความโกรธออก วัดความหลงออก เห็นบ่ วัดความสวยความงามออก วัดทุกสิ่งทุกอย่าง วัดส่วนสูง ส่วนต่ำ ส่วนใด วัดออกหมดเลย นั่นคือวัดครับ บ่แม่นมาเพื่อแฟชั่นเด้ มาเดินในวัดแฟชั่นบ่ได้ อันนี้คือวัดความสวยความงาม บ่ให้มีครับ บ่ให้วัด บ่ให้วัดแบบนั้น บ่ได้มาวัดหุ่นสวยหุ่นงามในวัดเด้ มาวัดจิตวัดใจเฮาว่ามัน มาวัดแล้วเนี่ย กูสิบ่ด่าคน กูสิเซาโลภ เซาโกรธ เซาหลง บ่อิจฉาคนสินะ นั่นคือการมาวัด เขาเลยตั้งชื่อวัด วัดจิตวัดใจเฮานะ บ่แม่นว่ามาเอาบุญเด้ มาวัด ไปเอาบุญก็ต่างหาก บุญมันก็เกิดขึ้นที่ตัวเฮานั่น บุญมันอยู่อีกส่วนหนึ่ง แต่การไปวัดบ่ได้ไปเอาบุญเด้ การไปทำ การไปเที่ยวงานเที่ยวการที่เขามีงานสมโภชมหรสพต่างๆ ที่โยมไปนี่ บ่แม่นไปเอาบุญเด้ บ่แม่นไปเอาบุญเด้ บ่แม่น บุญนี่เอาอยู่ไส กับบุญเนี่ยมันเกิดได้ทุกที่ แต่เฮาทำน่ะ ไปเอากิเลส อันนั้นไปเอากิเลส ถ้างานมีมหรสพ มีอันอิหยังเบิ่งเสพงานเนี่ย เฉลิมฉลองหยังนี่ปึ๊บ โยมบ่ได้ไปเอาบุญเด้ ไปเอากิเลส ไปเอาความบันเทิง ไปเอาความสนุกสนานในวัดในวา เต้นกัน กินเหล้าเมายากันเต้นกันเนี่ย อันนั้นบ่แม่นไปเอาบุญเด้ ไปเอากิเลส ไปเอาความโลภ เอากิเลส เห็นบ่ มันเป็นจั่งซั้น แต่ว่าโยมเข้าใจผิดเบิดเลย มีมหรสพ มีหยังอยู่วัดนี่ม่วนคัก รถแห่อ้อมบ้านม่วนคัก นั่นบ่แม่นไปเอาบุญเด้ มาเอาบุญนำกันเด้อ มาม่วนเด้อพ่นน่ะ มันบ่แม่น บุญก็ต่างหาก บุญมันก็อยู่ต่างหาก ความม่วน ความสนุกสนาน เฮฮาเพลิดเพลิน มันก็ต่างหาก มันคนละอย่าง คันเพลิดเพลินสนุกสนาน เขาเรียกว่ากิเลส ไม่ใช่บุญ มันเป็นกิเลส กิเลสพาให้ไปเศร้าหมอง พาให้ไปสู่ทางที่มันบ่ผ่องใส ก็คือความสนุกสนาน ความร่าเริงบันเทิงจิตบันเทิงใจน่ะ ได้ฟ้อนรถแห่ได้หยัง บ่แม่นบุญเด้น่ะ บ่แม่นบุญ เฮ็ดให้เจ้าของเมื่อยล้า เป็นทุกข์ กลับมาบ้านนอนแอแหล่ เมา ผัวบอกหยังก็บ่ตื่น บัดนี้เต้นเมื่อย เห็นบ่ ทะเลาะกันเด้บัดนี้ ม่วนคักม่วนแน่ จนกระทั่งว่า สุขเมืองฟ้ามีแต่แดดกับฝน สุขเมืองคนกินเหล้าแล้วก็ม่วน รถแห่ จนว่ามีคำนี้ขึ้นมาเลย ธรรมะไปไสบัดนี้ ศีลไปไสบัดนี้ บุญไปไสบัดนี้ บุญบ่มีเลย คำว่าบุญบ่มี คำว่าบุญเนี่ยมันเกิดขึ้นได้ หนึ่ง เจตนาที่เราคิด เจตนาที่เราจะทำในสิ่งที่ดี หนึ่ง กูบ่เที่ยว สอง กูบ่ฟ้อนร่าเริง สาม กูบ่ด่าคน สี่ กูบ่อิจฉาพยาบาท บ่โลภโกรธหลง บ่จะคิดอยากได้ของคนอื่น นั่นคือบุญครับ บุญจั่งสิเกิดขึ้นได้ องค์ประกอบมันมีอยู่เด้ บุญบ่แม่นว่าบ่มีองค์ประกอบ บุญที่บันดาลได้ เพราะเราทำความดี ช่วยเหลือเกื้อกูลซึ่งกันและกัน ช่วยเหลือคนที่ควรช่วยเหลือ สงเคราะห์คนที่ควรสงเคราะห์ บูชาคนที่ควรบูชา นั่นคือบุญครับ บุญที่เกิดจากตัวนี้ บ่แม่นไปฟ้อนรถแห่ ในรถแห่ที่ควรฟ้อนเด้ บ่แม่นเด้ บ่แม่นบุญเด้นั่น มันเป็นทางเฮ็ดให้กิเลส เฮ็ดให้ความเศร้าหมองแห่งจิตแห่งใจเกิดขึ้น ความร่าเริงบันเทิงจิตบันเทิงใจมันก็หยุดบ่ได้ ถ้าไปติดในรถแห่ก็หยุดบ่ได้ เห็นรถแห่บ่อนใดก็ไป รถแห่อยู่ไกลปานใดก็ไป บ้านใดมีรถแห่ไปเลย พากันไป ถามว่าสูสิพากันไปไสสู ไปเอาบุญบ่นะ นำไปเบิ่งแม่นไปเอาบุญ ไปฟ้อน ฟ้อนแล้วตีกันทะเลาะเบาะแว้งกัน เด็กน้อยมันบ่เข้าใจ ไปม่วนก็ว่าไปม่วนได้ไหม อย่าว่าไปเอาบุญไหม ผู้เฒ่าบางคนก็เป็นบ้าเป็นตัวไปฟ้อนนำเด็กน้อย ฟ้อนนำกันเอาบุญ ปีหนึ่งมีครั้งเดียวให้แม่ฟ้อนแหน่พะนะ เอาฟ้อนลงไป ต่ออายุก่อน บุญกฐินครั้งหนึ่งก็มีกลองยาวแหน่ มีรถแห่แหน่ คนก็มักจั่งซั้นนะ ก็ม่วนสนุกสนานกันไป ตามประเพณีบ้านเฮานะ แต่ที่จริงมันบ่แม่นนะ แต่เขาก็ถือตามประเพณีมานะครับ ตามประเพณีมา แต่ที่จริงอะ บุญที่จริงบ่แม่นจั่งซั้นเด้ มันบ่แม่นแบบนั้น การที่ไปร่วมบุญร่วมทานร่วมกุศลเนี่ย มือ 10 นิ้วนี่ล่ะ ยกใส่เกล้าเท้าใส่หัว ผู้ข้าบ่มีเงินเด้อ ผู้ข้าก็อยากร่วมบุญกฐินนำ บ่มีเงิน แต่ผู้ข้าก็สิซอยเฮ็ดงานดอก กางเต็นท์แหน่ ล้างถ้วยแหน่ ซอยเขาน่ะ เป็นบุญเบิดเด้ ยกข้าวสารมาไว้นี่แหน่ ยกอันนั้นจับอันนี้แหน่ ซอยกัน เป็นบุญเบิด ว่าแต่ได้เฮ็ด ว่าแต่ได้ลงมือทำในสิ่งที่มันดีอะ ไปซอยกันจัดแจงเสียอันนั้นอันนี้ ซอยกันในการในงาน บุญเกิดตั้งแต่เฮาเฮ็ดงานพุ้นเด้ บ่แม่นว่าฮอดมื้อบุญกฐินเด้ บ่แม่นว่าฮอดมื้อบุญกฐินสิมาร่วมแห่ร่วมหยังไปทอด บ่แม่นเด้ บุญเกิดตั้งแต่เฮาเฮ็ดงานห่อข้าวต้มพุ้น บุญมันเกิดแต่จิตใจเฮาตอนที่ห่อข้าวต้ม มื้อบ่ทันฮอดบุญพุ้น โยมพ่อโยมแม่ สมมุติจองคนที่มาจำศีลมื้ออื่นนี่ก็ บุญเกิดตั้งแต่มื้อนี้ล่ะ เพราะว่าเย็บขันบักเบนนี่ ใจมันสิคิดเด้ ใจสิคิดไปแล้ว ใจสิเพลิดเพลินไปแล้ว ที่ต้องเอาขันบักเบนไปบูชา ไปถวายพระ ขึ้นห้านพระ บุญเกิดแล้วนี่ ศีลแปดก็ได้แล้วนี่ ได้นำขันบักเบนเนี่ย เกิดแล้ว เพราะว่าตั้งใจแล้วนี่ ตั้งใจจิตสมาทานแล้วนี่ อยู่กับขันบักเบนเนี่ย เป็นยอด เป็นตัวยึด เป็นตัวหลัก เนี่ยบุญเกิดแล้ว แต่บ่ฮู้ว่าบุญเกิด ได้หยิบขันบักเบนแล้วก็มีความสุข ไปบูชาตรงนั้นตรงนี้ เซ่นไหว้บวงสรวงหยังก็ตาม คันแต่งขึ้นแล้วมันเป็นบุญเบิด เป็นบุญตั้งแต่เฮาไปซื้อผลไม้ ผลไม้เจ็ดอย่าง แปดอย่าง เก้าอย่าง ที่บูชาบวงสรวงพญงพญานาคหยังก็ตาม ที่ญาติโยมที่ศรัทธาน่ะ ญาติโยมที่เคารพน่ะ มันเป็นแต่มื้อนี้ล่ะ บ่ต้องไปฮอดวันพระ มื้อวันพระเป็นมื้องานแล้วนะครับ บุญที่เกิด เกิดเฉพาะมื้อหยิบขันบักเบนกับมื้อห่อข้าวต้มนี่ล่ะ มื้อนี้บุญเกิด เพราะว่าเฮาได้กระทำเด้ เฮาได้เฮ็ด แต่คนที่บ่ได้เฮ็ดเลยน่ะ ที่บอกว่าไปเอาบุญเลยน่ะบ่ได้เด้ ต้องได้ลงมือทำ บุญคือการกระทำ กระทำในทางที่ดีก็มีความสุข นั่นเขาเรียกว่าบุญ บุญเกิดแล้ว เข้าใจเด้อ อยากได้ต้องลงมือทำ เพิ่นว่า อยากได้ต้องลงมือเฮ็ด ต้องลงมือทำ มันจั่งสิได้ คันซั่นบ่ได้ดอก นั่งซื่อๆ บ่ได้ดอก นอนอยู่ซื่อๆ นี่มีคนเอาเงินมาให้บ่ ฮะ ก็มีคือกัน แต่ว่ามันนั่งบ่ดีปานใดนะ เขาเอิ้นลาภลอยน่ะ มีลูกมีหลานส่งมาให้ก็ดีอยู่ ผู้มีอุปถัมภ์ค้ำชูน่ะ เขาตอบแทนบุญคุณตัวเองน่ะ ผู้นั้นสิเว้าได้อยู่ นอนซื่อก็ได้เงิน นั่งไปย่างมาก็ได้เงินดอก เพิ่นว่า มันมีคนให้มันก็ได้ล่ะ แต่บางคนบ่มีคนให้ล่ะบัดนี้ มันบ่ได้เป็นทุกคน มันบ่ได้เป็นทุกคนนะครับ บ่ได้เป็นทุกคน มันเป็นบางคนแค่นั้นล่ะ ลูกเต้าเหล่าหลานที่คิดฮอดคิดถึงสงสาร เขาก็ส่งเงินมาให้ เลี้ยงลูกเขา เขาก็ส่งเงินมาให้ พอได้ใช้ได้สอย มันเป็นบางคน บางคนบ่ได้เลย ลูกเต้าเหล่าหลานก็บ่ดูแล บ่เบิ่งเลย ถิ่มพ่อถิ่มแม่หนีไปนำกรุงเทพฯ บ่ส่งเงินมาให้จักเทื่อ จักเป็นตายร้ายดีใดก็ได้ คนบ่คือกัน ตกระกำลำบาก บางคนก็ตกระกำลำบาก นี่ คนเฮาเลยบ่คือกัน พระก็คือกัน บ่ว่าแต่โยม พระก็คือกัน ไปเอามาก็ฮ้อนตัวละ พัดลมมันบ่อันนั้น มันบ่ส่ายแล้ว เพราะว่าสงสัยล็อกมันสิเสียแล้ว บ่ส่ายเลย ตากฝนบ่ได้ อาตมาเนี่ยเป็นหวัดเลย ตากฝนบ่ได้ ตากน้อยตากหลายก็ตาม มันเป็นหยังบ่เนี่ย สมองมันบางบ่ นี่ในการพูดธรรมะ เราจะไม่พูดเรื่องของคนอื่นนะโยม เราจะไม่พูดเรื่องของคนอื่น แล้วอาตมาก็จะไม่กระแสะคนโน้นคนนี้ อาตมาก็สิไปสไตล์ของอาตมานี่แหละ เสียงในฟิล์ม เว้าธรรมะของอาตมานี่แหละ บ่ได้ไปเว้าของผู้อื่นดอกนะครับ ลิขสิทธิ์นะ มีลิขสิทธิ์ของเจ้าของ บ่อยากเอาคนอื่นมาเว้า บ่อยากไปเว้าเรื่องคนอื่นนะครับ เพราะว่าทุกคนมีธรรมะ มีศีล มีธรรมเบิด อาตมาสิมองไปจังซี่เลยเด้ สิไปว่าคนนั้นบ่ดี คนนี้บ่ดีก็บ่ได้เด้ พุทธเจ้าบ่ได้สอนเด้ เอาดีใส่ตัว ชั่วใส่คนอื่นบ่ได้เด้ แล้วก็บ่ได้บังคับว่าผู้ใดต้องมากราบ ต้องมาไหว้ ต้องมา อาตมาเด้ บ่แม่นซั่นเด้ บ่แม่นคนหลงแบบนั้น พวกที่หลงอำนาจเนี่ย มันก็มีหลายนะครับ มีหลาย แต่เฮาบ่ได้บอกชื่อดอก คนที่หลงอำนาจ หลงยศถาบรรดาศักดิ์ หลงตัวเองน่ะ เยอะแยะไปหมดเลย คน มันมีเยอะแยะไปหมดเลย มันบ่คือกันเบิด ญาติโยมอยู่ในไลฟ์ก็บ่คือกันเบิดเด้ ต่างคนต่างคิด คิดจังซั่น คิดจังซี่คือกันเด้ เห็นบ่ เวลาคนเข้ามาฟังอาตมานี่ ยามกลางคืนนี่บอกว่า บางคนก็พิมพ์มา นอน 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 พะนะ ก็บ่ต้องไปสนใจดอก เขาพิมพ์มาจังใดก็นอน นอน นอน ลางคนก็ว่ารำคาญ ลางคนก็ว่าซั่นนี่ หลายอย่างคอมเมนต์ อาตมาบ่ได้ไปสนใจดอก แต่ว่าอ่านเบิดล่ะ อ่านเบิด แต่ว่าบ่ได้สาปแช่ง ก็เว้าไปธรรมดา มันเป็นสิทธิ์ของเขานะ เป็นสิทธิของเขา เขาสิเว้าจังใดก็แล้วแต่ คือคันเฮาบ่ไปสนใจนี่ มันก็แล้วไปนะ คันคนด่าอาตมาหลายๆ อาตมาก็นั่งสมาธิ นั่งภาวนาไปเลย เอา ถืกด่าติ ด่าเรื่องหยังวะ หาก่อน นั่งสมาธิหาก่อนว่า เอ๊ะ แสดงว่าอาตมาทำผิดตัว หรือเว้าผิดเขาด่า หาเบิ่งมันสิเห็นบ่ นั่งสมาธิหาเบิ่ง คันมันบ่มีมันก็ไปของมัน จบ มันก็หยุด มันบ่มีนะ สมมุติว่าคนนิน บ่มีนะ สมมุติว่าคนนิน บ่มีนะ สมมุติว่าคนนิน